거실은 넓게 시원하게 만들고 방에서는 찬바람 부담을 줄이고 싶을 때 삼성 AI 무풍 콤보가 집 안냉방을 한 번에 해결해줍니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. 정상가 399만원에서 116만 2천원 할인된 282만 8천원에 판매 중입니다. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 남들보다 116만 2천원 아낄 수 있는 기회입니다. 강한 냉방이 필요할 때는 빠르게 시원하게 만들고 온도가 내려간 뒤에는 무풍으로 유지해 찬바람을 계속 맞는 불편함을 덜어줍니다. 거실과 방의 냉방을 따로 고민하던 집이라면 여름마다 반복되던 불편을 한 번에 정리할 수 있는 구성입니다. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.